루피의 이야기 루피의 이야기 루피의 이야기 루피의 이야기 안녕 루피? 이제 네 이름이야 심심탬에 온 루피입니다 심심탬에 온 루피입니다 사정이 생겨서 이 녀석을 키우게 되었어요 혼자 외로웠는데 이제 루피와 함께 생활하면 덜 외로울 것 같습니다 안녕 이리와 내 손 냄새를 맡아 이리와 이리와 물론 너도 새집에 왔으니까 여러가지 불안한 면이 있겠지 여기가 어딘지 싶을거야 하지만 나도 어느정도의 지식은 있으니 널 잘 키울 수 있어 이리와봐 지금 손을 넣었다가 넌 날 물겠지 네 초조함이 좀 가라앉으면 그때 내가 손을 넣을게 그래 먹이를 줄까? 난 너에게 먹이를 주는 사람이야 널 해치지 않아 자 기다리고 있었어 미안 넌 나올 수가 없어 그래서 내가 먹이를 줄게 자 이리와봐 먹자 이거 이거 먹어 야야야야야 급히 먹어 자 먹기싫어? 자 먹어 그렇지 맛있게 먹는거야 맛있어? 너 먹는거 좋아하잖아 야 야 야 고수로 하나 위에는 이게 챗바퀴입니다 챗바퀴 뚜껑을 열 수가 있구요 통로를 이용해서 올라오면 자 여기 챗바퀴로 들어갈 수 있는 공간이 있어요 그리고 나오기 나오지 못하도록 뚜껑을 막고 얘는 여기서 이런 생활을 하게 됐어요 잘 먹는다 식사시간 방해하지 않도록 이따 오겠습니다 살짝 도전해볼까? 날 물지 않겠지? 무서워 그렇지 착하다 루피 그렇지 넛나의 동료다 내가 널 건드려도 넛나를 건들지마 다음에는 좀만 친해지면 내가 손 위에서 먹여줄게 오 잘하고 있었어 오 아주 똑똑해 6님 역시나 루피야 그렇게 모험정신이 있어야지 잘하고 있다 루피 잘한다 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 내가 왔어 루피 반가워해줌 이리와 루피 우리 한번 교감을 시도하자 이리 나와 그거 먹지 말고 쇠 먹지 말고 나와 넌 나올 수 있어 옆에 뚫렸잖니 아 너 이가리야돼 설마 내 손으로 이가리하진 않겠지 루피야 이리 나와 거긴 케이지야 그렇지 옳슈 잘한다 나와 우리 교감해야지 이리 나와 그렇지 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 잘한다 제발 물지마 난 무는거 싫어해 아 아 아 아프잖아 자 이제 우리 물을 먹는 연습을 할거야 들어가 미안해 루피 난 아직 겁이 나서 널 맨손으로 못 만지겠어 이리 오라고 물 줄게 물 줄게 이리와 그렇지 그렇지 이리와 물어도 안 아프다 물거면 지금 물어라 자 그렇지 너는 자 여기서 이제 나랑 물먹는 연습을 하는거야 그렇지 내 손에 있을 때 물을 마음껏 먹을 수 있어 그렇지 그렇지 간다 나 먹고 싶어 나 먹고 싶어 그렇지 먹어 죽어 다 먹었어 물을 뜯지 말고 자 물 먹어 물 줄줄 한다 다 먹었으면 이제 우리 친해지는 연습을 해야해 자 내 손에 있으면 넌 먹이를 먹을 수가 있어 자 이리와 이거 먹자 그렇지 옳지 잘한다 들어가 불안하면 들어가 잘했어 이제야 다시 거기서 살아 우리 첫 교감은 여기까지야 이리와 이리와 루피 그렇지 아 톱밥이 좀 얕은 것 같지 네가 거기를 못 파고 들리는구나 내가 깊게 해줄게 야 너 내가 아까 준 해바라기 싫어 이제 먹니? 이제 손 위에서 먹었어야지 그렇지 그렇지 잘 적응하는구나 응 아주 잘 적응하고 있어 루피 맛있게 먹으렴 내가 먹는 물이야 그거 내가 먹는 물이야 그거 내가 먹는 물이야 그거 조카의 물이 아니다 열심히 핥아라 네가 살 길이다 맛있어 맛있쩡 루피 물 많이 먹어 그거 되게 맛있는 물이야 그 물 되게 맛있지 네가 맛있는 물이야 보통 물이 아니다 잘 먹어 어구 잘 먹네 이렇게 먹어야 건강한 거야 먹고 나 물면 안 돼 네가 거기서 나올 수 있는지 난 봐야겠어 설마 나올 수 있어? 나올 수 있다가 넌 나오면 안 돼 그렇지 열심히 놀아 운동도 해야 오래 살지 너무 밥만 띠럭띠럭 먹고 살지만 안 돼 물 찌란다 탈출하려고 탈출하려고 그러지마 너 고기 스타를 좀 아프다 루피랑 생활을 시작했는데요 혹시 루피랑 생활을 시작했는데요 혹시라도 나올 수가 있으니까 네가 좀 감시 좀 해줘 알겠지 루피 자 여기서 계속 쳐다보고 있어 친구도 오라고 해서 좀 같이 감시해라 너네들 여기서 잘 감시하고 있어 못 나오게 자 루피 심심할 테니까 너네들이 같이 놀아주면서 지켜주고 있어 내가 올 때까지 안녕 안녕